আরে, ইয়াল্লা, এই 2 দিন আমি কিলা সহ্য করি থাকমু গো চাই। ওল্লা গো মাই গো, মাই গো। ওই, ওই, এ ঘুমো আছে, তারে ঘুম থাকি ডাকিয়া আচ্ছা, আচ্ছা। ওবা, ওবা, বাবারে তো মায়া দে। না, আমার লাগতো না, মাইজিরে মায়া দেও। তোমার মায়া তো অন্য মুখায়। আমারে আবার মানষর মেলো কইরা মায়া দে, মায়া দে। বন্ধু রে, বুঝলাম না। আল্লাহ, আল্লাহ, আমি এটা মূল করতাম না। কথা না, মনে হয় পানি শেষ। বন্ধ দেখাই রে, বন্ধ। তে হুন রে ভাই, তুই বিয়া করছস নি? না, না, বিয়া করমু। তে বিয়া তুই না করিস না, বুঝছস নি? তুই দুনিয়াত আইছস একলা, যাইবি একলা, তাইলে কেনে মাঝখানো বিয়া করতে? বিয়া করিয়া নিজর লাইফটারে কেনে তুই নষ্ট করতে, বুঝছস? ও আমার বউরে কয়েকটা খেঁচি আইছে, বুঝছস? আতো তে বেদনা করে গিয়া, দিছি বালা টিকে তার। বিশ্বাস করতে হবে, আসু না খালি। এই, এই, এই! ইয়াল্লা, ইটা কিতা শুরু করছো তুমি? তোর ব্যাগ লইয়া কই যাইতে? আমি আমার বাপর বাড়ি যাই। ভাই, না। বাপর বাড়ি আসতে কেনে? কোয়া নাই, বার্তা নাই, বাপর বাড়ি কেনে? কিতা লাগি, কোন কারণে? কিতা করতাম তে? তোর কেগু মরছে? হ্যাঁ? তোমারে যে ভালোবাসি, তোমারে যে ভালোবাসি, তুমি আমার জানের জান, তোমারে না দেখলে আমার মনটা যে করে আনচান, তোমারে না দেখলে আমার মনটা যে করে আনচান, বুঝছো নি? ওলা, বুঝছো, মনে মোর দিলর মাঝে অত হতা করে জানে কর নানি, তোমার কান্দাত আমি আইতাম, রাইত 12টার সময় হলে এদিন বারই গেছিলাম, তুমি না করলাই। আফজল, তোর বাপ কই রে? কিতা কইতাম মাই রে? নু বাইরে গুলি দেখলাম একটু আগে বাড়ি গিয়া। কিতা, কিতা? ও, বুঝি, বুঝি। আই বুড়ারে ধরতাম। কিবারে কইলা দেখা করতায়? সোমবারে। ইয়াল্লা, এই 2 দিন আমি কিলা সহ্য করি থাকমু গো চাই? কি? সোমবারে ও উষাবনর টিল্লা। আচ্ছা, আচ্ছা, আমি সোমবারে ও 12টার সময় থাকমু কিন্তু। ও সোনার মাই, মাই গো সোনার মাই, দেখাইনি মাই রে। বেটা বুলে সোমবারে 12টার সময় উষা টিল্লা যাইবো না নি? আল্লায় যুদি আমারে বাঁচাইয়া রাখইন, আমার নামও জাহানারা জানো। অউ জাগাখানো আমিও থাকমু ঠিক 12টার সময়। আচ্ছা, আচ্ছা, আমি আইমু, আইমু। আরে রে, আমার জানু আর আমার গুলাম বাচ্চা ঘুমাইয়া আনলে না নি? ও রাইত 12টা বাজে ফোন দিমু, পেশাবর কথা কইয়া বাড়ি আইয়া ফোন দিমু তোমারে, বুঝছো নি? কি ওর, ওই যে গুলাম ও গাছটা রাইত তো কার্টুন দেখে, ও তার ওর মোবাইলো কার্টুন দেখে, আর ফোনো নানি কুতকিয়া ডাকলে তাকে কে ফোন দিছে, ও এদিন ওলা তোমার ফোনে ধরিলছে, বাদে গুতা দুইটা দিছি, মার লগে গিয়া কিতা কিতি মাতিছে। আচ্ছা, আচ্ছা, রাখি দাও, আমি ফোন দিমু, কিন্তু ধরিও তোমার জামাই ঘুমাইয়া আনলে। তুমি যাচ্ছি। আচ্ছা, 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 জান রাখি দেই। আচ্ছা, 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 আমার আনন্দে। আল্লাহ, আল্লাহ, ও জাহানারা জানু। আফজল কইবে দেখা বুয়া, আমি গরু বাছুর ডুলাইয়া দিয়া আইলাম। হে এখনো গরু। তুমি কই আছলায় গত সময়? আমি বন্ধু আছলাম। কিতাবে। ওই বা, কিতা অইছে? আমি ঘুমাই আছলাম, দেখলাম। অখন উদান কয়টা বাজে টাইম? ইয়া আল্লাহ, বেইল বাজের 12টার উপরে। ওই না, ও ভাই, আমি ঘুমাই আছলাম না। ওই, ওই, এ ঘুমো আছে, তারে ঘুম থাকি ডাকিয়া আচ্ছা, আচ্ছা। ও ভাই, ও ভাই, বাবারে তো মায়া দে। না, আমার লাগতো না, মাইজিরে মায়া দেও। তোমার মায়া তো অন্য মুখায়। আমারে আবার মানষর মেলো কইরা মায়া দে, মায়া দে। কি জন্তু? ও, সোনা মাই গো, জরুর দাল মে কুছ কালা হ্যায়। না, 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 তেমন কিছু নায় রে পুত। তোর বাপ একটু বারইয়া গেলে আমরার লগে খুব ভালা ব্যবহার করে। না, তুমরার মেলিতে এক জন্তু না, মায়া করলেও জ্বালা, রাগ করলেও জ্বালা, গুসা করলেও জ্বালা। তুই আমার ঘরর বউ, তুই ছাড়া আর কেউ আছে নি? তোর লগে আমি কিতা তা করতাম নি? না, না, আমার তোমার সময় পুরা ভরসা আছে। আচ্ছা, জানি রে, আফজল, মজা খাইছি নি? না, তোমার তোর মজা খাওয়া থাকি বিষ খাওয়া ভালা। তোমার তো অন্য জনে গানও নেই না মজা খাওয়ানি। না, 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 আমি মজা খাইতাম না। এদিন কইলা মজা খাওয়ানির কথা কইয়া দোকানো নিলায়। মাই গো মাই, 50 কেজি ওজনর বস্তা গো আমারে দি বওয়াইয়া ঘরো আনছো। কিতা কইতে চাইরে তুই, এ গুলাম? কিতা মাতরে ইশারা ইঙ্গিতে? আমার মাত তখন ইশারা ইঙ্গিতে। না, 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 কি আর ইশারা ইঙ্গিত? আমার তো ঘুম রইছে বা, তুমি ডাকলায় আমারে। ওই, ওই, হে ঘুমর দুন্দে মাতের, তুমি আসলে বুঝরায় না। আচ্ছা, ঠিক আছে, চল আমি ঘরো যাই, আমার বাচ্চা একটা দেও, বেটা। না, চা বানাইছি, আচ্ছা, যাও, আইরাম। চা খাইবি না। চুপ। আমি যুদিন বাপর ঘরো রইয়া থাকি, তোর বাপরে ভালা করি একটা শিক্ষা দেবো। আরে বেটিও কি গো? বাবার লগে, ও তো পাগল অই যাবে বাবার লগে। বাবা, আমি ঘুমাই যাবো, বাবা। যেলান চিন্তাধারা কররাম, অলান যদি অই যায়, তে তো আমি যে খুশি, ই বেটার সংসার করা লাগতো না। কিতা মেলাস একলা একলা? ফোনটা দে চাই। কেনে? ফোন দিতাম কিতা লাগি? দিনে রাইতে 24 ঘন্টা খালি ফোন টিপানি, তখন আর ফোনো কার লগে মাতস, ফোনটা দে, তোমার ফোনটা দে। ও মিছা বদনাম একটা তুললা কেনে আমার? মিছা কিতা বদনাম তুলছি? ফোনটা দে, আমি কইছি ফোন দিতে। আমার ফোন, আমি টিপাইমু। তোর বাপর বাড়ি থাকি আনছস ফোন? তোরে না কইলাম টাইম দিয়া টিপাইমু। তোর বাপর বাড়ি থাকি আনছস? খালি বাপর বাড়ি, বাপর বাড়ি করিও না, বুঝছো নি? কিস্তি তুলিয়া আমি দিছি, কিস্তি তুলিয়া আমার দে, মোবাইল দে। অর্ধেক টেকা তো আমিও দিছি। না দিছি না অর্ধেক টেকা? শুনি আমার মানি ব্যাগ মারতে মারতে আমার টেকা দিয়া আমারে দিছস, মানে? হ্যাঁ? আমার তেল দিয়া আমারে বিরান করিয়া উঠে করি আমারে দিছস। অত মাত মাতিও না, ফোন আমি দিতাম না। কেনে ফোন দিতে না? ফোনর ভিতরে কিতা? না, কিচ্ছু না। কোন হায় রাখছস? কোন হায় আর রাখছস? মোবাইল দে। হাই হাই করিও না। হাই হাই কইতাম তো বাই বাই কইতাম নি, হ্যাঁ? এই, তুই দিনে রাইতে 24 ঘন্টা। আমি সকালে দোকানো বারইয়া গেলাম, ফোন মারলে তোর মোবাইল বাইটে। ফোন মারলে কার লগে মাততে আসলি, বাপর বাড়ি মাততে আসলি। অত মাত তোর বাপর বাড়ি মাতা লাগে নি? কাম থাকি, দোকান থাকি আইলে, আইয়া দেখা যায় আও ফোনো মাতো, রান্দিলে ফোনো মাতো। কার লগে অত মাত মাতো, মোবাইল দিয়া দেখিলাই। মোবাইলটা দিলে ভালা মতো কইরা। পারতাম না দিতাম। আমার ফোন পার্সোনাল জিনিস থাকতো পারে, আমি তোমারে দিতাম পারতাম না। তর্ক করস নি? তর্ক করস নি? কই তর্ক করলাম? তে কার লগে মাতরে ইতা? আমি তোর জামাই ভুলি গেছস না কিতা? ভুলতাম কেনে? তোরে কইছি না? আগে আল্লাহ বাদে তোর ওলান টাইম লইয়া টাইম আনি না, আগে মুখে ফেনা আনি ফেলাই দিমু, চিনস তো? চিনস তো, মাই গো, মই গো, ডাকলো কাম অইতো না। মোবাইল দিলা? দিতাম না। তোর পার্সোনাল কিতা এগুলো বিচার আই? বহুত তো আছে। বহুত তা কোন হাই ছবি আর আইছে, কোন হাই নম্বর আর আইছে? যে স্যার ছবি থাকবো। দূর কর, আবার মোবাইল দে। দিতাম না। মোবাইল দে কইছি। স্যার। মোবাইল। কিতা করছিস গো? গো না কেন বে? ওগো অন করে দে। ফোনো চার্জ নাই, বন্ধ অই গেছে। ওগো অন করে দে। কইলাম তো ফোনো চার্জ নাই। কইছি না তোর অন করে দিতে। কইলাম তো বন্ধ অই গেছে। এ অত বাবা, মাত মাতিও না। সন্ধ্যা ঘুরে আড়াই দিলাইছস। সন্ধ্যা ঘুরে অন করে দিতে নাই? না। ও রাগ কর। ও মাই গড, ও মাই গড, ও আল্লাহ গো, আর মাইরো না। ও আল্লাহ গো, ও মাই গড, মাই গড। ও রাগ কর। Safety, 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 দিনে রাইতে কোন হাইতে মাতে। আল্লাহ গো। তাও মুড়া হারাই দিছিল তুই। তাস করি মারো বগলি শট ছিল তুই। বহুত দিন বাদে তোর টাইম নিয়ে বগলি শট মারছি না। আমি তোমার সংসার করতাম না, মনে রাখিও। তোর কোন হাই লোক ধরছো? সংসার করতে না, কোন হাই? যা লোক ধরো, তোমার সমস্যা কি? ও রাগর বুড়ি, এই একটা কথা মানতে বলা নি, এই ফকিন্নির বুড়ি। কোম্পানির মাল বেচানি পড়ে গেছে। বদলে হাত কুটুকুট করে, বুঝছো তুমি? কোন হাই আছে যাইতে? ও মাই গড, ও মাই গড, রাগর বাচ্চা, এদিকে, এদিকে। ও আল্লাহ গো। রাগর বাচ্চা, ও রাগর বাচ্চা, ও রাগর করো, ও রাগর জাত, ও রাগর বাচ্চা। দুখ পাইছে আতো মাঝে। অফিসর বাচ্চা করছে টাকি টাকি। মাই, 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 দেখরানি, দেখরানি। নিমচি ফুড়ি, নিমচি ফুড়ি, মাই গো, মাই, বিয়া যখন দিছে উঠিয়া কইছে রে বাবা, আমার ফুড়িয়ে খুব, খুব চিনে না, পশ্চিমে চিনে না। অখন দেখা যায় দুনিয়ায় বাজিয়া খাতায়। আমার হাবি গোষ্ঠীর কাছ থাকি আমার বঞ্চিত করছে, করা করবো। একু বইন আয় না, একু বাপ নাই না, একু চাচা করো ভাই আয় না, একু চাচি আয় না। চাচা করো বইন আয় না, করা করবো বাচ্চা। আবার মরি ভাই কি বে? ও করা করবো, বুড়ি আসি কিবা মত কবুল। বন্ধ রে, বুঝলাম না। আল্লাহ, আল্লাহ, আমি এটা মূল করতাম না। বন্ধ দেখাই রে, বন্ধ। কিতা কইলে বাবা? কিতা বন্ধ কইলা? কে বন্ধ? কিতার বন্ধ? কুনানোর বন্ধ? কিলা বন্ধ? কার ফোন বন্ধ? ও তো বে, তার মোবাইল, ও অফিসর বেটির ফোন বন্ধ। ওয়ান টু ওয়ানও ফোন দিলে যে সুন্দর ওয়েলকাম টোনর গান হুনায়। ও, ও দেখি। ওই যে বন্ধ দেখায়, বন্ধ দেখায়, আইরে কপাল রে, আল্লাহ। আমি তো কুনু বিষয় বুঝলাম না, অফিসর বেটির মোবাইল বন্ধ, তুমিও তো কান্দো কান্দো অইরা কেনেতে। মাইজি গো, আমি ওই ছবির মাঝে দেখছি নানি, নায়কে যদি নানি দেখা খায় নায়িকার গেছ থাকি, তেও নায়কে কান্দে। তাইন কিতা অইলে অইলে কুনতা না কিতা, বাবা? দুর্বল কে খরাপ টেটর ফুয়া। খোপাছত্তর বাইচ্চা কুম্বারি আদারি আদারি কইলাম, যদি অফিসে ফোন দিছি, ফোন বন্ধ। ডাকির আমার কান্দা, আমার মিজাজটা ভালা নায় রে বা। মাথার মাঝে কিতা করে? না, আমি বুঝতাম পারছি তুমার মাথা কিতা করের, আমি ঘর থাকি অনুভব করছি তুমার যে মাথা কিতা করের। আচ্ছা, অফিসর মোবাইল বন্ধ না নি? কত সময় বাদে খুলি লাইবো। না, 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 মাইজি, তুমি বুঝরায় না। আচ্ছা, তুমি রাগ করো বড় অইলে কি দইবা? দেখি দেন আমার টেন্ডা, আমি এখন ফোন দিই। দূর বল, কি করে আপনি উল্টা পাল্টা দিলে বাদে সিম ব্লক করি দিব, সিম ব্লক করি দিব। ও, ওলাই ফোন দিতে হইছে তুমি, আমার থেকে দুই ক্লাস পড়ি লাইছো না নি বেশি? ও জানু, ও অফিসর ফোন বন্ধ দেখা, কই এটা গজল শুনলাম, এটা গান শুনলাম, অন্য কিতা কিতি করে মোবাইলে। এটা অফিসর ফোন দিলে আবার গান গজল শুনা যায়। তুই যাস না কেন আমার কান্দা থাকি? মাথায় কিতা করে রে, কইয়া দিলাম আবার। আচ্ছা, চিল্লাই না, চিল্লাই না, মাথা ঠান্ডা করো। আমার জানা মতে তো অফিসর মোবাইল কোন সময় বন্ধ থাকে। বন্ধ থাকে? তুই জানোস নি? অখন নয়া আইন করছে সরকার। হইতে পারে, হইতে পারে। তুমি দুই ক্লাস বেশি পড়ি লাইছো তো, আগর এমনি পড়াতো। আমরা বুঝি না, তুমি একটা বুঝো। দেরি মারছে নি? আচ্ছা রে বুড়া, চিন্তা করিও না। তুমার কুনানো কিতা, ইখান তো আমার তনে মনে জানা আছে। যেদিন ধরমু, এদিন তুমারে ছাড়িয়া কথা কইতাম নায়। কিতা বে? কিতা চিন্তা কররে তুই? না, না, তেমন কিছু নায়। কইরাম তুমার মোবাইলটা আমার সাথে, আমি চার্জো লাগাই। সারাদিন তো মোবাইল তুমার গেছে থাকে। ওই দেখো, মোবাইলে একটা পয়েন্ট চার্জ নাই। আমি ও আরো শালির গেছে যাই, দেখি যে কিতা মোবাইলে আরো সমস্যা হয়, গরম অই যায়, চার্জো লাগাইলে গরম অই যায়, তা বুঝি আইবি না, চিন্তা করে যাও। আচ্ছা, মোবাইল বন্ধ কর, চার্জো লাগাই। আল্লাহ করে যা। এদিকে, এক কাম করো, কুন্ডা ব্যাটারি নি বাড়াই দিও, বাড়াই দাও কথায়। জুয়ান চেংড়া ফুয়াইন্তর লাগান আস্তা দিন মোবাইল টিপাইবার, মোবাইল গরম অই যায়। আরে আমি খুঁজলি না নি, তান একবার তো মজরে না, আমারে তো দিতা। আমি যে কার্টুন দুইটা দেখমু, ইতার লাগি আমার টপিক অয় না। তুমি আর কার্টুন দেখার কাম নাই, আমি আছি। আমার জানে কিতা করে, আমার জানে কিতা করে। যাও রে বুড়া, তুমার কুনানো কিতা, ইখান তো আমার ভালা করি জানা আছে। সোমবার কুন কথা আমি ভালা করি মনো রাখি। সোমবারে দুপুর 12টা উপাসিলা। এই দেখা করবা। মানে দেখা করে এলো ভাই। কিতা রে, কিতা গো মাইজি? গরম কেনে আমার কুনু কাম কাজ হাতে উঠে না, খালি তোর বাপর কথা মনে। আরে, ও পুতরে পুত কান্দি না। বুড়া বয়সে কিলাখান পরর কিয়া কররা। এন্ডে পরর কিয়া করাইমু, নিজর কিয়া করতারে না, পরর কিয়া করাই। আমায় দি চিন্তা করিও না। আমি ছাড়িয়া কথা কইতাম না, বুড়া রে। তা আমি কিতা লোভের চাকরি? তুমারে পরর কিয়া করাইমু, নিজর কিয়া করতারে। বাবা রে বাবা। বুঝলাম না। ফোন বন্ধ করি তো রাখলো না, কুনু অঘটন ঘটলো না, চার্জ শেষ অই গেল, আমারে কইতো না নি। দূর, দূর কুত্তি কুবারি রে। তাই উঠিয়া কর কাঙ্ক্ষিত নম্বরও কিতা কিতি, কিতা কিতি মাতের তাই। প্রেমহীন জীবন মৃত্যুর চেয়ে আরো যন্ত্রণাময়। আমার মরণ হলে ভালো হয়। মাই গো মাই, আগর গান গানু, আর অনেক কিতা বার করছে, আক্কে যে ছাগল বন্দি, আমি আমারটাও গাই। প্রেমহীন জীবন মৃত্যুর চেয়ে আরো। বুঝলাম না, বুঝলাম না, কাঙ্ক্ষিত নম্বরটিতে তাইর মার এঙ্গা, তাইর মার চিঠি কাপড়। বুঝলাম না। প্রেমহীন জীবন। ও চাচা, ই নাম্বার নু দেখিবা একজনর বউর, কাহিনী কিতা? বুঝলাম না। দূর বেটা, ইগু কার বউর অইতো? অফিসর নম্বর, তাই আরো জিও কথা। অগুন ফোন যার না, বন্ধ। বন্ধ, অফিসর নম্বর তো বন্ধ থাকবো। অফিসর নায় রে বা, ইগু কার বউর নাম্বার? দূর বেটা, হরি যা, আল্লাহর হুয়া। অত মাত মাতিস কিতার লাগি? চাচা রে বো চাচা, তুমি না বুঝাইলেও আমি কিন্তু বুঝি। বুড়া মনো প্রেম জাগছে রে বো, প্রেমিকায় ফোন ধরের না, না নি, ইটা সব তো বুঝরাম। দূর বলকে খরাপ টেটর হুয়া, প্রেম নায়। ও এগিয়ে ফোন ধরের না রে পুতরে, বুঝি না। চাচা, ঘটনা তো ইকটা নায় রে বো, আমারে বুঝাইয়া কও, আমারে যদি না বুঝাও তাইলে অইতো না, কুনানো মনো ফাঁসি গেছো। আল্লাহ, তুই জানিলিছত, আমি ঘর থাকি তোর উদ্দেশ্য করি বাড়ি আইছি, তুই আইয়া বেটি চিনিলিছত কইরে কিতা কিতি, অউ তোরে কইতাম না যাইতাম। ও চাচায় বুঝছস নি, অউ বয়সর মাঝে অউ ফোনে ফোনে আঁকি মনে করিলা আজব লীলা। অউ একটু দেখার কেনে ফোন ধরে না রে বুঝ। আচ্ছা, আচ্ছা, উবাও দেখি যায়নি। ও চাচা, কর কাঙ্ক্ষিত নম্বরে সংযোগ দেওয়া সম্ভব হচ্ছে না, ফোন বন্ধ রবো। ও চাচা, তুমার কত দিনর সম্পর্ক রবো? সম্পর্ক 3.25 মাসর বেটা, অইলে বন্ধ নায়, দে কথা কিতা মারইন যে বলক টলক মারলে অইলো নি। কইছে সোমবারে দেখা করতে মোর লগে। মাই গো, মাই গো, মাই, এর মাঝে দেখাও করিলিতায় নি চাচা রবো চাচা, যে মিঠা প্রেম। তবে রে ও চাচা, বন্ধ উন্ধ নাই, বুঝছো নি কিতা কইছি? ওই যে কারেন্ট বারেন্ট নাই, যে মেঘ দের বন্যা, পানি আছে। ও সমস্যা মনে হয় কারেন্ট। তে ইলা মরে বুঝরা না। তাইর মন মোর গেছে আর আমার কান তাইর গেছে, আর ওলা দাঁড়িয়ে যাইব কিনা, চলে দেখো, কইতা, আমার বুয়ারেও নাই, নাই। তোরে বিশ্বাস করি, এদিন ওলা দাদার মোবাইলর লক খুলিয়া দিতে, তোরে কুনটা খাওয়াইতাম পারছি না। খাই চাচা, তোরে খাওয়াই। না, আজকে নাই করতে খাইছি বারে, আমার জান জানে না। বাড়িত গিয়া রাখিয়া দিলে। আচ্ছা, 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 ইয়াল্লা, ধরে না নে। আমার সাদা দিলে কাদা লাগাই গেলে রে বন্ধুয়া, সাদা দিলে কাদা লাগাই গেলে, চাতুরি করিয়া মরে বান্দিয়া পিরিতর ডুরে, চাতুরি করিয়া মরে বান্দিয়া পিরিতর ডুরে, বিচ্ছেদ সাগরে ভাসাই দিলে রে বন্ধুয়া, সাদা দিলে কাদা লাগাই। বান্দি, গোরাফর ফুড়ি, দেওয়ার এখান দিছি। বাপর নাম ভুলে ছাড়ছি। গোরাফর বাচ্চা, তোরে দিলাম মোবাইল, তুই ব্যবহার করতে দরকারি বেদরকারি, তুই ফোন কেনে ধরতে গো? হ্যাঁ? আমি ফোন দিলে তুই ধরতে, তোর বাপর বাড়ির লগে ওইসব মাততে, তারার লগে মাতিস তুই। গোরাফর বাচ্চা। ও মনাই ভাই, হ্যাঁ? কিতা বা, মাথা অত গরম কেনে? গাঁওর হকলর মাথা গরম, আমার মাথাও মাঝে মাঝে গরম অই যায়। ও কিতার লাগি, কিতা কারণ? তে হুন রে ভাই, তুই বিয়া করছস নি? না, না, বিয়া করমু। তে বিয়া তুই না করিস না, বুঝছস নি? তুই দুনিয়াত আইছস একলা, যাইবি একলা, তাইলে কেনে মাঝখানো বিয়া করতি? বিয়া করিয়া নিজর লাইফটারে কেনে তুই নষ্ট করতে, বুঝছস? ও আমার বউরে কয়েকটা খেঁচিয়া আইছে, বুঝছস? আতো তে বেদনা করের গিয়া, দিছি বালা টিকে তাস। কেনে তাস বাবা দেওয়ার ভাই? ভাবির লগে কিতা তোমার সাই সমস্যা নাকি? সাই সমস্যার উপরে দিত। হ্যাঁ? আমারে তাই উঠিয়া কইছে রে, দুনিয়ার বেটিন্তে আনি মোবাইল চালায়, টাচ মোবাইল, আমার একটা টাচ মোবাইল লইয়া দেও না। দিলাইছলায় নি? আমি দিলাই টাচ মোবাইল লইয়া, ও কিস্তি বিস্তি তুলিয়া রে ভাই রে ভাই, যে কষ্টে মোবাইলটা লইয়া দিছি। তো মাসে মাসে কিস্তি যদি না দেই, তাইলে মোবাইলত লাল লেখা উঠি যায়। উমা। ওটা কষ্ট মষ্ট করিয়া কিস্তি দিলাম, যে মোবাইলর মালিক অইলাম। খরাফর ফুড়িয়ে খালি মোবাইল টিপে, খালি মোবাইল টিপে, আমি তো সন্দেহ বন্ধ করি না। ও আল্লাহ, অখন দেখা যায় আমি তাইরে উঠিলাম, এই মোবাইলটা দেছাইন, দেখি মোবাইলর ভিতরে কিতা আছে, খালি টিপা টিপি কিতা করস। মোবাইল বন্ধ করিল। বন্ধ যেমনে করছে, তখন বুঝিলছি মনাই মিয়ায়। পাঁচ আঙ্গুল দি তো ভাত খাই, এক আঙ্গুল দি ভাত খাই না, বুঝছো নি? দেখা অই গেছে। তাই কুন বেটার লগে মাতে, ওটার লাগি মোবাইল বন্ধ করছে, কিতা করতো? অই তো পারে। বুঝলাম না বিষয়। ইবায়দি মনাই ভাইর বউর মোবাইল বন্ধ, ইবায়দি মন্তাজ চাচার প্রেমিকার ফোন বন্ধ। না, অন্য বিষয় আছে কুনটা? কিতা বেটা, আর তুই কই গেলে? না, না, ও গাঁওত আছি বা। ও বা, তোমার যে বউ নানি, বউরে বালা করিয়া শাসন উসন করো রে বা সোনা, নাইলে তো ইজ্জত ইজ্জত মারিলিবো। কুনবায়দি তোমার বউয়ে কট খাইবো, তোমার ইজ্জত শেষ। কট কিতা, কট কিতা? কট মানে বুঝো না? না। মানে অন্য বায় লাইন করিয়া, প্রেম করিয়া দেয়া তা কইছ না রে ভাই, কইলজার মাঝে আক্কারি ধরের ভাই রে ভাই, খরাফর ফুড়ি রে ওটা। উফ, বড় বালা পাইয়া খরাফর ফুড়ি গুতারে বিয়া করছি, বুঝছস নি? অখন তো তুই আর অখান কথা কইয়া পুরা সন্দেহ হারাইলাইছ। না পারাম কইতাম, না পারাম সইতাম, নিজর বউর শরম, বুঝছস নি? আ করলে ওরকম দেখা যাইবো। আর মনাই মিয়ার দুশমনে গারা, ওই যে আমার বাড়িত আমার আপন চাচার ঘরো ভাইয়া, ইতা আমার নায়। অনে আমারে কুনু হালাতিন ফিটিলায়, ইতা ইতা নায়, গুতা বেন্দালি আবার অইতো নায়। দুশমন, দুশমন চাচা মরার বাদে ইতা যেতা কররা, ইতা কওয়ার মতো না। তারাও কিমান কিতা লাগে, তুই আমার বউর লগে, বুঝছস? আমার তো ডর লাগের গিয়া। আমি এক পাপ করিলছি মোবাইল দিয়া, না নি? হ্যাঁ, ও তো লাইনো আইছো রে বো, মনাই ভাই রে বো। মোবাইল দিয়া খালি পাপ করছো না, বড় ধরনের পাপ করছো। এখন তো জমানা উল্টি গেছে রে বো, তুমি মনে হয় জানো না, এগুর বউ আরেগুর লগে বাগিয়া যায় গিলা। লোভ লালসার প্রেম। ওরে ভাই রে, তুই ঠিক কথা কইছস। পুরা একটা কি ডর হারাইয়া দিলাইছ। কিতা যে করতাম, আমারও অখান চিন্তা যে যদি তুই যদি কুনু বেটার লগে মাতস না, ই মোবাইলর ভিতরে যদি কুনু বেটা না থাকে, তাইলে আমি তোর জামাই, আমি মোবাইল দিছিলাম তোরে। তোরে যখন উঠিয়া কইলাম, "এই সুমনা, মোবাইলটা দে চাই।" তুই তো কপ্পাত দিলে। দিলেই তো। খরাফর ফুড়ি, বিজাংলার বাচ্চা, তাই মোবাইল দেয় না, মোবাইল টিপা মারি বন্ধ করি থইছে। আমি তো মোবাইল বন্ধ করলে কেনে, উঠিয়া মোবাইলে চার্জ নাই। যেমনে কইছে রে ভাই, চার্জার ঠাস করি মারছি, চড় বুঝছস নি? আগে আল্লাহ বাদে। আমারে মারলা কেনে? তোরে না ওলা চড় মারছি। এর মাঝে ওই দাঁত তুলাইলছি, কিলাইয়া টুসাইয়া, বুঝছস নি? দুই কিলিয়া পড়ি গেছে ওয়ালর মাঝে, দুকাইলছি আতর মাঝে, বুঝছস নি? বুঝছি। তো অনে বারাই আইলে কেনে? বারোই আইছি রে ভাই, বুঝছস নি কেনে? রাগে রাগে গুছায়, বুঝছস? মনাই মিয়া তো কিতা তিরগার করে বেদিশা জানোস তো, বুঝছস নি? আগে আল্লাহ বাদে দুমদাম খেয়েছি। তাইরে যত দেখলাম আর বিষ বিষ লাগে, আমার শরীরও জ্বলা উঠি যায়, বুঝছস নি? হাজার ফিরিতর মানুষ অউক না কেনে, যদি মন থেকে একবার উঠে যায়, বেইমানি করি যায়, আর মনর ভিতরে জাগা দেওয়া যাইতো না, অসম্ভব ব্যাপার। তুই কিতা কস? আমিও তো উটা কই। না, না, না। ইটা কইলে তো অইতো নায় মনাই ভাই। রাগ গুসা করলে অইতো নায়, রাগ গুসা করলে জীবন নষ্ট। অখন হাছাউ যদি নানি তুমার বউয়ে কেউর লগে মাতিয়া থাকইন, আর অউ যে তুমি রাগ গুসা করিয়া বারাইছো নানি, অউ তো চান্স পাইলিবো তুমার বউয়ে। সবটা খালি, ঘর খালি, মনো করো যাইলোগি বাইগিয়া, তখন কিতা করবায়? ইজ্জত একবারে প্লাস্টিক অইযিবো। তাড়াতাড়ি বাড়িত যাও, বাড়িত যাও গিয়া বউ চকি দেও। ওরে ভাই, হাছা কথা কইছস, বুঝছস নি? যদি অখন আমি অন্য মুখায় যাই, আর তাই যদি হাছাউ বাইগিয়া যায়গি, তাইলে শেষ, মনাই মিয়া সকাট মুড়ো গাই গারাউনি শেষ, ডাট্টা লাগি মরি যিবা। বাড়িত যাও, বাড়িত যাও। মাই গো মাই। এই, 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 অনু বা। বাচ্চা, ই খবর তুই আর আমি ছাড়া আর যেন কেউ জানে না, বুঝছস নি? আচ্ছা, আচ্ছা। বউ তো, বুঝছস নি, নানি, গাঁওর মাইনষে জানে তাইলে শরম রে বা। আমার আপন গুষ্টির কুনুগু আমার লগে নাই, বুঝছস নি? আমার বইন গো, তাই আমার লগে নাই, বুঝছস নি? তাইর জামাই আমারে ফিটিল। তাইর জামাই কদিন আগে ফিটিল। সামান্য টেকা 2000 লাগি, বুঝছস নি? আমার চাচার ঘরর ভাই নাই, দা লইয়া ইটা করি, মাই গো, তারা যে পাওয়ার অইছে। খালি একটা জিনিস চিন্তা করি, বুঝছস নি? কই যে আমি মাইরও লাগি যিমু, কিন্তু আমার ঘরো যে কেউ নাই। ওটা লাগি আমি কিন্তু মাইরও লাগি। আচ্ছা, জলদি যাও, জলদি যাও। কইস না, হ্যাঁ? আগে আল্লাহ বাদে দেয় আর কি, হ্যাঁ? আচ্ছা। তারে মাই গো মাই, দেখরায় নি দুনিয়ার সিস্টেম। ইনো বইয়া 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 বুড়া বেটায় প্রেম করের, আর ইবায়দি আরক জনর বউয়ে প্রেম করের, আরো শালিও বালা আছে। মাথার সমস্যা থাকলেও প্রেম টেমও নাই। ও আমি তো ইবায় আইতে আছি। আগো মাইয়া, জোয়ান ফুরিন্তর লাখান মুড়াই মুড়াই আছো না। ওলা, জ্বালা বাবাই মনে করেন জানি। পুরা জোয়ান বেটি, ওলা। এই, বাহ, তুই যেন যাইতে, তোরে দেখলে তো চিনি যাইবা। না তো, আমি যাইতাম না, আমি নাইলে লুকাই লুকাই জুবাই জুবাই থাকমু। আর বেশি আইয়া লিখবি, সুন্দর কইলে মুড়াই মুড়াই। ওলা মুড়াই মুড়াই নাই, জানি। আমার আইন যা করি শরীর দরকার। জ্বলি যার। আর জ্বালাই না। আমার শরীর জ্বলি যার। আজ বুড়ে তো সারিয়া কথা কইতাম নায়। তুমি জোয়ান ফুরিন্তর লাখান গেলে মুড়াই মুড়াই গেলে আইন যা করি দরকার। এর বাইরে বুঝবো বেটা। জোয়ান ফুরিন্তর লাখান। ওলা, ওলা। না, ও, অন্য একটা কথা হইছে। ওখানে লোক উষা টিল্লা, আর এখন পুরা 12টা। বেটা আইব। উষা টিল্লা। আসমানে যাইলে বুঝা যায় গো মাইজি। এবার সিধা টিল্লা। তুই মানে তুই যাগি, তুই যাগি। আমি যাইমু কি বুড়া আবার আছে। আমি লুকাই থাকি। যাগি, সে তোরে দেখি লাইব, তুই যাগি, তুই। আইয়া লিনে নি। ও জোয়ান ফুরি মনে করবো বেটা। আর তুমি আঞ্জা করতে পারো। আচ্ছা, সে যে তুই যাগি, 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 যাগি। ওলে, ওলে জোয়ান ফুরিন্তর লাখান যাগি, যাগি, সকাল যা। ঠিক আছে। ই বেটি গো কে? ডর করের রে সোনা, সামনে আগুয়াইতাম। আমার কাছে তো লাগের, ও মা ওগুর লাগি বুড়ায় বার চাইরা। আজ বুড়া উক্কা। ওগু না, ওগু রে। ই বেটার বেটি কে? ই বেটা দেখি বেটিরে লইয়া গেল কি? ও, আমার লাখান মনে তারাও। বুঝছি। যাই হোক, তাইন মনে এখনো আইছইন না, আমি অপেক্ষা করি। বরাবর ফুরিরে কই যে গিয়া তুকাইতা। কই গেল? তার কোন হাইলো বাইগা গেছে? বিশ্বাস করতে পারছু না, আরে। এই, এই, এই! বরাবর ফুরি। ইয়াল্লা, ইটা কিতা শুরু করছো তুমি? তোর বেগ লইয়া কই যাইতে? আমি আমার বাপর বাড়ি যাই। ভাই, না। বাপর বাড়ি আসতে কেনে? কোয়া নাই বার্তা, বাপর বাড়ি কেনে? কিতা লাগি, কোন কারণে? কিতা করতাম তে? তোর কেগু মরছে? হ্যাঁ? কিতার লাগি বাড়ি আইছো যখন কো? কইলাম নানি, আমি আমার বাপর বাড়ি যাইতাম আছলাম। ও বেগু গুছাই নানি আমি আমার বাপর বাড়ি যাইরাম গি। তুমি আমারে ডেইলি যে নির্যাতন করো, ইতা সহ্য অইবার মতো না। আমি সহ্য করতাম পারতাম না। অতার লাগি কইছি, তুমার সংসার আমি আর করতাম না, যাইরাম গি বাপর বাড়ি। কিতা কইলো গোলাপর ফুড়ি? হি? বাপর বাড়ি বালা দিকে যাইবে কি? তুই যুদি তোর বাপর বাড়ি যাইতে, তাইলে তো আমারে কইতে আছলে। তুই ঘর থাকি আগলস বাড়ি আইলে, হে? এ বাছা, আমার গেছে লুকাইস না। আমার গেছে স্বীকার অইও, নাইলে অবস্থা খুব খারাপ অইবো। আগে আল্লাহ বাদে হয়তো আনি তোরে মার্ডার করিয়া মনাই মিয়া জেলো যাইবা কি, বুঝছস নি? হেই, বিশ্বাস করতাম কারে বাসিন্দা? কারে বিশ্বাস করতাম? মাইনষে হুনে দেখো তাই বাসু নাই খারাপ করি। কিতা লাগি বাড়ি আইছস? কোন হাইর লগে? কোন হাইর লগে আবার ইয়া আইছস? অখান কইলা, কোন হাইর লগে আইছস? অখান কো। হাই হাই করায় নি। আমি আমার হাইর লগেউ বাগিয়া যাই। খরাফর ফুড়ি, এই, কিতা কইছস? আল্লাহ। না, না, ও মাই গড, ও মাই গড, ও আল্লাহ গো। খরাফর ফুড়ি, খরাফর ফুড়ি, হাই মার আইরে নাই, হাইর লগে বাগিয়া যাইতা। তাইলে আমার লগে সংসার করছস কিতার লাগি? কোন কারণে সংসার করছস? এই, কিতার লাগি সংসার করছস? কবে মাতবে? কিতার লাগি সংসার করছস? আমার কাছে বিয়া কিতার লাগি বইছস, হে? তুমি আমারে সুখ দিছো নি? ও সোনার মাই, দিনে রাইতে সুখ দিরাম তুমারে, আর অন্য নি। তোরে আমি আর কুনবাদি সুখ দিতাম, কছাইন হারামর ফুড়ি, ও কিতা মাতলে তুই, হে? আমি সারাটা দিন দোকানো থাকি। দোকানো থাকি ও এন্ডে মাল দেওয়া লাগে, এন্ডে বাকির টেকা লাগে, চিল্লাই লাগে, হবাদি চিল্লাই লাগে, হবাদি চিল্লাই লাগে। এর মাঝে দোকান অনেক সময় ফোন দে, সাঞ্জার আগে আইস বাড়িত। দোকান উকান লাগাইয়া, ব্যবসা উবসা লাগাইয়া, তুই আইয়া ফালাইয়া। তোর লাগি, তোর লাগি আইয়া, তুই কিতা করস, এ খরাফর ফুড়ি, কার লগে যাইতে? কোন হাই ফাইলে রে গো? কোন হাই ফাইলে? আইজ 2টা বছরর সংসার ভুলি গেলে, কোন হাই, ও হাইটারে দেখতাম আমি। তান চেরাক্কানটা দেখতাম, তান ছাদ বদন খান্তা দেখতাম আমি, বুঝছস? আমার থাকি তান ডাইস খান্তা কিলান। ও হায়রে দেখতাম, দরকার লাগে আমিও বিয়া বইযিমু তার গেছে। বেশি মাতিস না, নাইলে নানি মানুষ দলা কইরা নানি এমন উড়া খাওয়ানি খাওয়াইমু নানি সারা জীবন মনো রাখবে। দেখরানি করা ফুরফুরি, মায়া দয়া হারামর বাচ্চার ভিতরে তো দেখা যাবে কিচ্ছু নাই, মানুষ ডাকো। কথা কথা আত তুলিও না, কইয়া দিলাম। কিতা তুলতাম? মানুষ ডাকিয়া বুলে আমারে উড়া খাওয়াই, যে করা ফুরফুরি, তোরে প্রচুর টাইম লইয়া শটাইমু। তোরে প্রচুর টাইম লইয়া আমি শটাইমু, বুঝছস নি? যেতা শটানি অখন পর্যন্ত তোরে শটাইছি না, বুঝছস নি? তোরে বেগ গিয়ারে শটাইমু করা ফুরফুরি, খালি মাথাত, খালি মাথাত। করাফর বাচ্চা। আমি তুমার সংসার করতাম না। তুই করবে না, তোর হাবি গুষ্টি করবো, বুঝছো? তোর হাবি গুষ্টি করবো, চল বাড়ি চল। আমি বাড়ি যাইতাম না, আমি ও বাড়ি যাইতাম। আমি হাইর লাগি অপেক্ষা করাম। তুমি তুমার বাড়ি যাও। মুখে মুখে তর্ক করে নি। তুই যাইতে নি বাড়ি? বাড়ি যাইতাম না, হুনছো না? যাইতে নি? দেখি তোর কোন হাইর লগে। দেখি ছাড়ো, ছাড়ো, দেখো ছাড়ো। বাপর বাচ্চা, দেখি তোর কোন হাই। অত সময় ধরি মাতায় অভিমান কররায়। হি বেটি কিগু আছিল কইলাম তো, আমার আইতে লেট অইছে, আমি নানি যে টেনশনো আছলাম, ই কয়েকদিন ধরি খালি তুমি মোবাইল বন্ধ করিলাও, তো অতা করিলাও, অতা করিলাও। আমার রাইত ঘুম নাই, দিনো ঘুম নাই। আইজ তো অতা করলায় তুমি, কাইলও অতা করলায় তুমি, মোবাইল কেনে বন্ধ করলায়? খালি মুখ মুরাও মাররায় অত সময় ধরি, তুমারে বাড়িত লইয়া যাইমু গি আমার বউ। যে সাত আমাদের বাড়ি আইয়া বাপর বাড়ি খেদাইয়া দিলাইমু, আরে এক ফুয়া কিতারে যতন করি রাখবায়। এক বেটায় চাইর বিয়া করতো পারে, বউয়ে এমরা করতা নি আমার মাতুতে, ও জান আমার, জানে জিগার আমার কইন্যা। লা, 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 কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। কিতা বুড়া, কার লগে প্রেম করতায়? কও আমারে। আল্লাহ, wrong number dial করিলছো, জানু, তুই ইনো মারলে কেনে? হউ বেটি আমার আসল আছিল, তুই ইনো আইলে কিলা বান্দি কুবারি? কতদিন তুমার বেটি কিচ্ছা দিছে, কুন্তা মাতিছি না। ইয়াল্লা, ইয়াল্লা, কিতা মনো করো তুমি? কেনে বাবা? ইয়াল্লা। আমার লগে তুমি ফোনো মাতিছো না, সংসার আমি এ, করা, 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 এই। আল্লাহ। এই বেটি, এই, এই, এনো উবা। তার লগে নি তুই ফিরিত করছস অতদিন? ইয়াল্লা। হ্যাঁ? ও না, ইয়া চাচা, কট খাইছি রে। কিতা কও? ও চাচি, কিতা কও? আমি বুঝছি আমি তো কুন্তা বুঝলাম না। আমি তোমার লগে ভাই কিলাখান? অতদিন যে না, মোবাইলে ফিরিত ফিরিত করছো। কার লগে মাতি? তে ভুলি গেছত নি? আমি দেখছি না বেটারে এখনো। কিতা বা? মানে ভাই, তুমি বুঝলায় না নি? আমি তুমারে কইরাম। বাবায় নানি কদিন ধরি নানি রং নাম্বারে এগু জোয়ান বেটির লগে ফোনো মাতরা। মাতরা, মাতরা, এর মাঝে তখন সোমবারে দুপুর 12টার সময় উষা টিলায় তাইন দেখা করতা। অতা মাতরা। এর মাঝে আখতা ধরি নানি, অউ বেটিয়ে কি নানি, ফোন বন্ধ করিলিছে। তাইন পাগল অই গেছইন। আরে আমি আর মাইজে নানি কিতা করছে, চালাকিতি করিয়া মাইজরে বুরকায় ফিন্দাইয়া অউ জোয়ান বেটির লাখান হাজাইয়া নানি, তানরে উষা টিলাত লইয়া আইছি। বাবায় মনো করছইন অউ উষা টিলাত অইলো গি অউ বেটি এগু। কইয়া মাইজরে ধরিলিছইন, মাইজরে লইয়া আইছইন, আর তোরা খাইছইন। আমার গেছে তো পুরা সুন্দর লাগে। বেজাল তো দেখা যার আমার ঘরো। এ, করাফর ফুড়ি বাসা, লুক মি। ছি, ছি, ছি। অউ বেটার লগে ফোনো মাতছস? ইয়া আল্লাহ, আমি অউ বেটার লগে ফোনো মাতছি নি? অউ বেটা নি? শরম করে না নি, কইতে? আরে বউ, ছি, তোমার মোবাইলটা তো আছে। মোবাইলটা দাও মিয়া, ডঙ্গর করে ডুলবা দাও। দেও না, মোবাইল দেও। আমার মোবাইল, আমার মোবাইল দিতাম না, দেখাও, দেখাও, লক খুলে, লক খুলে, লক খুলে, লক খুলে। ধরো, লক খুলিয়া দাও। ইয়াল্লা। লক খুলিয়া দাও মিয়া। তোর বললো কি আমি মারতাম না? লক খুলো। ও সহ্য করছি আর না। খুলতে এখন পারি না। পিরিত করতে আসি না, কম বয়সে বেটি দিতে লাগে। 01794। ওই তো। কিতা? কত নাম্বার? ও ভাবি, ও ভাবি। আমি বুঝছি না রে, ও ভাতিজা, আমি বুঝছি না, আমি মনে করছি আরো কানের বেটি। অত? তাইও আমার লগে রং বেরঙের মাত অত মারছে। বনো বুদ্ধি রাখে। হ্যাঁ? তো নাম্বার? হ্যাঁ, আমি বুঝছি না রে, তোর বউ যে ইখান জানি না, আমি ফোনো গুতগুতি মনে করিলাম, মাতি মাতি মনে করছি খুব বাড়ির কোন বেটির লগে। ও, ও, উচা মাততা এখানে মিয়া, তোমার চরিত্র তো বাদ নেই। তোমার বউ আছে, বাচ্চা আছে। ছি, তাইন কইছেন আমার মুরব্বি হইছে মিয়া, না তাইন বদমাশ কইছেন হইছে। বালা ভাই না, এক পাও কবর আর এক পাও কবরর উপরে রক্ত করে রাখছো তানি। তোর কম ভাই। ইয়াল্লা। খালি চাচি আনি তিনটা ভাবি আনি আর তোমার বেটাতে কিচ্ছু কইলাম না। তাইলে আমি যে ফুঙ্গা লঙ্গি খুলিয়া রাখলাম, নো গাছর আগাত। এ বেটা, তোমার বউরে কোনটা কইতে? তোর বউরে তুই আমার ঠিক এগুলো তো কর। আমি দেখবাই কিতা করি। আর আমার বউরে আমি ঠিক করমু। ইয়াল্লা, আমি আসলে বুঝছি না রে গো। কিতা করছস? ও বেটার লগ ধরছে নি, ফোনো মাতিয়া? আমি জানি নি, বেটা বুড়া আছে, হি? আমার লগে ফোনো মাতছে, মধুর মধুর সুরে ফোনো মাতছে, কত নারিক বিরিক মাতছে, মাতিয়া আমার মন কাড়িয়া আমার লগে প্রেম করছে, মন চার বুড়া জুতা দিয়ে মারিয়া। জুতা দিয়ে আনি বান্দি। তোরে বাড়ি আমি করা করবি। জুতা দিয়ে তোরে বাড়ি আমি করা করবি। বাড়ি গেলে তোরে জমা করবি। জমা করবি করা করবি। আমি বুঝছি না। সংসার কিতা বুড়া আমার নষ্ট হইতো। দেখলে নি বেটা করছে কিতা? করা করবি বাচ্চা। প্রেমাইস না। মুখে সাত দিয়ে রাই দিমু। আমার কথা হুনো গো, মাই বোন। তুই জামাইর ঘরো আইছস, তোর বিয়া শাদি অই গেছে, তোর মাথা থাকি সব জাবড়া ফালাইতি, যত ভাইরাস আছে মেমোরি থাকি ডিলিট দিলাইতি। তোর গেছে জামাই ছাড়া আর কুনু কেউরে সুন্দর লাগতো না। সবসময় জামাইর মন জুগাইয়া চলতে, জামাইর ঘরো থাকতে, জামাইরে বালা পাইতি। ছি, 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 ছি। আমি কত কষ্ট করি তোর লাগি। দিনে রাইতে গাধার খাটনি খাটিয়া। আস্তা গুষ্টির কুনুগুর লগে আমার সম্পর্ক নাই, একমাত্র তোর লাগি। আপন চাচার ঘরর ভাইয়ে আইতে পারে, দেখতে পারে না, বইনাইন আইন না আমার বাড়িত, একমাত্র তোর লাগি। কিন্তু তুই দিন শেষে আমারে কিতা করলে, ছক্কা মারি দিলে, বুড়া বেটার লগ ধরিয়া। একটা কথা কই, সাদা কাপড়ো যদি একবার দাগ লাগি যায়, বুঝছো তুই, তাইলে যত ঘষাও না কেনে, ই দাগ মুছতো না। ওলা নানি, তুই আমার কইলজার মাঝে আঘাত দিস। তোর বাপ ভাই সবটিনো খবর দিয়ান, বুঝছস নি? যদি নয়, তাইলে সংসার করবে, আর যদি নয় না, মাত কথা, তাইলে তোরে ছাড়ি দিমু, শেষ। আমার দরকার নাই। সারা জীবন একলা কাটাইমু, এর বাদেও নানি তোর মতো নষ্ট নারীরে লইয়া থাকতাম না, বুঝছো? ওরা আপর বাচ্চা। তোমরার মতো কিছু বেটিন্তর লাগি, কিছু ফুরিন্তর লাগি আজকে সমাজ ধ্বংস। সমাজ ধ্বংস, বালা বালা বেটিন্তে দাম পাইন না। আমরার মা চাচিন্তে বেটি সংসার করতে, বুঝছো? আমরার বাবা অকলে কত মাইর মারছইন, দিনে রাইতে উড়া দিছইন, গালাগালি করছইন, কততা করছইন। এর বাদে একটা দিন আমরার মাইজি, আমরার চাচিন্তে ইতা করছইন না, তুই যেতা করছস। তুমি আমারে মাফ করি দিলাও। এমন ভুল করিও না জীবনে যাতে। না, ই জাত ভুল আর করতাম না। মাফ করি দিলাও। মাফ করবে, ছাড়, বাড়ি ছাড়, বাড়ি ছাড়। বাড়ি ছাড়। মাফ করি দিলাও রে বা। বাড়ি ছাড়বি, বাড়ি ছাড়। তোর মুখ দেখতেও ঘিন্না লাগে রে, বাড়ি ছাড়। বমি আর আমার। ওরা এই, সমাজটা কুনানো গেল? ইয়া মাবুদ, দেখলাই তো। জোয়ান বেটে রং নাম্বারে বুড়া বেটার লগে ফিরিত করিয়া, অখন দুই সংসারো আগুন।